ऐसा। हेलो हेलो, क्या ऐसा? पापा खाली फेसबुक और व्हाट्सएप केटुई काम नहीं बोल नहीं पहले काम बोल नहीं तो अपन फेसबुक व्हाट्सएप अपन खाली हेल्प से लगा सनी का दिन नहीं रात नहीं सनी का नहीं बोल फेसबुक व्हाट्सएप মই মেসেজ কইলে হলে এ সিন কই থই দিবি রিপ্লাই দিব নোৱাৰ নাই কি জনে ফোন কইলে একদম তাই লগা লগ তুলিবি আৰু হেই মেসেজ তো দিলে হলে আকা ভাই লগা লগ রিপ্লাই দিবহি ৰবই নাই একা ভাই কোনে কোনে মেসেজ কইলে মই মেসেজ কইলে সিন কই থব রিপ্লাই দিব লাগে আপুনি গম নাপায় এক ঘণ্টা দু ঘণ্টা পিছত কেতিয়া মন গলে রিপ্লাই দিব সিন কই থই মই দিয়া এই মেসেজ বুকি ইম্পৰটেন্ট নহয় তা মানে মই মেসেজ মানে একো ভ্যালু নাই মানে নাই কি জনে দিয়া মেসেজ কিটা হে মেসেজ তা কি জনে দিলে হলে একা ভাই ৰবই নাই একো ৰবই নাই মেসেজ দিবই কবলা আছে মোক কমে।